สบายดีพี่น้อง ศูนย์การแพทย์ปิ่นปัวทั่วไป สองคอน พี่น้องป้องปาย ล่าสุดผัวเก่าเจ๊ดำน่ะ ลาวป่วยหนักแล้วก็ว่าพามาหาหมอแต่มื้อวานนี้ พามาในนี่แหละพี่น้อง เดี๋ยวเราสิเข้าไปหากันก่อน จะเจอไหมอะไรทำไมเนาะพี่น้องเนาะ อยู่เมืองสองคอนพี่น้อง โฮงหมอลาวเวียดพี่น้องเอ๋ย ว่าแต่มีโฮงหมออยู่ไสเนาะ คนป่วยนี่ก็โอ้ย เมื่อยโลด ไผก็ปรารถนาบ่อยากป่วยนะพี่น้องเอ้ย แต่ว่ามันหลีกเลี่ยงบ่ได้ ณ จุดนี้ ไป ลงไป ไปหาอยู่เฮือน เพราะว่าบ่เห็น เพราะว่าบ่อยู่ มาหาหมอว่าซั่น พี่น้องเข้ามาฮอดห้องเนาะ จะแม่นหรูหราอลังการ มันคือสิบ่มีผู้ใดปรารถนาสิอยากมาดอก มีแต่คนป่วยอยู่ในห้อง เบิ่งก่อนเนาะ ในสนามนะ แม่นเบิด 10 ลิตร จอด 10 โอเค ก็ตัวสีเหลือง 10 ลิตรเลยดิ อีนี่กูย่านเด้ ตอนเขาเจ้าแทงเขาไปเบิ่งคนนี้ เอาคนจนสิสลบไปอยู่เลยแทง ใส่ออกซิเอากันอยู่ ตอนแทงมันแทงเลิกเด้ เป็นอะไรสถานการณ์ อาการดีขึ้น แบบโยบเลยแม่นบ่ เออ คิดว่าบ่ตายแหละ เมื่อกี้นะ โอ้ย ก็ยังเลย ห้องน้ำมัน 10 รู้จักว่ามัน 10 ลิตร พอในคันสิกินไข่ได้กินแต่ไข่ขาวเด้อ โดย โดย ไข่น่ะ ถามเพิ่นนั่นแหละ กินแบบใดแน่ เออ เดี๋ยวกันเฮานะ เฮาจะถามให้เพิ่นจดรายการกิน เขาสรุปว่าไตเฮานี่มันเป็นระยะโรคใด เขาสิสรุปให้เบิดนะ มันคันหมอนี่ มันคันนะ ตอนนั้นน่ะมันอัน ตอนนั้นน่ะมันอันใหญ่ เออ มันเบ่งหั่นเด้ เข็มน่ะพี่ เข็มน่ะ เข็มกับไว้คนใหญ่ เพิ่นวันนี้ก็มี 10 ลิตร เพิ่นว่า น้ำหั่นนะ น้ำสัตว์ติ้ง ตัวสีเหลืองไหนอะจ๊ะ ตัวสีเหลือง อ๋อ เนี่ยมันก็เททิ้งเข้าเถื่อแล้ว ตัวเขาแทงเมื่อวานนี่นะ เข็มเขาสั่นแล้วมันหลุดแล้ว ได้ประมาณครึ่งลิตร ลงไปแล้วประมาณ 10 ลิตรกว่าแล้วนะ มีแต่น้ำออกมาในท้อง มากับบ้านเดียว คอยนี่ขับรถ โอ้ย บ่ได้ เขาบอกบ่ได้ สิมานอน สิมาเจาะ มาเขาก็บ่ให้มืออะ ก็แม่นแหละ เออ เงินเจ้าขับเบิด อ้าว ตายไป คือกระถือเงินนอนครับ ไอ้นี่แลกมา แต่เงินบ่พอ แต่มันก็บ่ได้เจ็บคือเก่าบ่เดี๋ยวนี้ บ่เจ็บก็บ่แน่ หายใจก็สะดวก บ่ท้องไปนั่นน่ะ บ่เป็นไร ตะกี้ยัง ท่านหมอว่าประมาณ 10 ลิตรบ่ เด้นี่ดูดนี่ 10 ลิตรเด้นี่ อันนี้เขาว่าสิเกินกว่า 10 ลิตรเนี่ยเขาออกไปนั่น ก็สิเกินอยู่หั่นแหละ สิดูดออกเก็บเบิดนะ สิดูดออกให้เก็บเบิด เอา มีเงินเหยาะอยู่บ่ เห็นบ่ มันย่อย เออ มันย่อยอยู่ มันย่อยแสดงว่าออกตลอด เขาสิเอาออกเก็บเบิด เมื่อคืนนี่เที่ยงคืนเขาหยุด มาตอนใดเมื่อวานเนี่ยเนาะ ประมาณบ่ายโมง น้ำหลายโพดมันยังเลยบ่เบิดจักเทื่อ น้ำหลาย น้ำในท้อง แนมเห็นบ่อนเจาะรถแบบ อีหลีล่ะ ข้อยจะใส่ออกซิคืนดิ เมื่อย คือไข้ขาวยามตายออกเลย ใส่ออกซิทันทีเลย บ่เห็นคนหน้าใครเลย คนเข้ามาบ่เห็นคน ใครได้มาส่งเมื่อคืน เออ เรามาส่งแล้วเราเมือบ่ เออ เออ ก็เลยอยู่กันแต่สองผัวเมีย อยู่กันสองผัวเมีย ไปถามพ่อใหญ่ มีแต่พ่อใหญ่อยู่เฮือน เราบ่ฮู้เรื่องว่าไปอยู่ไส ก็คิดว่าขึ้นมาสวรรค์พุ้นนะ คือว่าขึ้นไปสวรรค์ ไปคลินิกได้ละว่ะ เออ คลินิกอยู่ปากซอง เอ้า บอกว่า พอดีสิออกมาตลาดพอดีก็เลยว่า ก็เลยให้แม่บุญตาโทรถามมัน พ่อเมย์ก็บ่รับสาย โทรหาแม่เมย์ก็บ่รับ เพื่อสิรับ เลยถามว่า พ่อเขาไปส่งไว้อยู่นี่ ลาวเวียดว่าซั่น อยู่ทางโค้งนั่น ฮู้อยู่เนาะ ของเห็นตั้งแต่เฮิงแล้วนี่นะ เขาเจ้าหากะเปิด หว่างช่วงอันลอยกระทง เออ ครบรอบปีเดียวเนาะ ปีหนึ่งเลย ยังบ่ทันฮอดปอปีได้ ลอยกระทงวันใดนี่นะ เออ ของเขาก็กายไปกายมาอยู่ ไปกินหมูกระทะนะ บัดไปอีกเทื่อหนึ่ง เพราะว่าเห็นเขาเปิดไฟหุงที่ เอ้า โรงหมอเลยว่าวะ ห้องน้ำอยู่ทางไหน ทางหลังเจ้า เออ มันเป็นห้องเข้าไปบ่ ก็ยังดีเลย แบบว่า ก็สะอาดสะอ้านดี สะอาดกว่าอยู่สวรรค์ บริการดีกว่าสวรรค์ ก็แม่นหั่นแหละ รัฐกับเอกชน เออ น้ำน่ะก็ย่อยลูกตลอด แล้วนั่นก็ได้เปลี่ยนแล้วนะ แต่มันก็เปลี่ยนแล้วนะ บ้านย่อยคอยย่อยแฮง ระดับ 10 กว่าลิตร ก็เบาดิ แต่ว่าค่ารักษานี่จ่ายเป็นงวดบ่หรือว่า เอื้อยเจ้าจ่ายใดนี่เท่าใดวะ เออ จ่ายเป็นงวด พี่ก็จ่ายใดนี่เท่าใด เท่าใด เท่าใดปานนี้ นี่ยาปุกน้อยๆนะ ยาเขาสิให้ใส่อีก เขาสิให้ใส่อีกสี่ปุก สามปุกสี่ปุกนี่แหละ ยาปัวไตนี่ แล้วมันเงิน 8 ล้านมันเบิดแหละ โอ้ย ก็ 10 ล้อ ก็ขึ้นมาจ่ายอีกนี่ เห็นบ่ มันลงแฮงหนาจนแบบเหี่ยวหมด เหี่ยวหมดนะ เหี่ยวหมดแล้ว ท้องใสนี่ โอ้ย เดือดสบายเลยนะ โอ้ย กันซานบุญนะวะ บุญ ไปว่า ไปว่าในการจังหวะฮุบกันมานะ โอ้ย ก็ฮุบกับแม่น บ่ฮุบกับแม่น นั่งกันปลาเมากันมาถ่าย เขาแหละมีเงินแล้วเอาเงินมาให้ เฮาก็อยากมาอยู่ เฮาบ่มีเงินนะ ก็แม่นหั่นแหละ เฮาก็บอกน้องบ่แม่นก็ว่า เออ มันอยู่นำครูเอฟซีแหละ ครูอยู่นำครูเขาสิให้เนาะ แม่นหั่นแหละ เฮาเองก็เห็น เฮาก็เห็นน้องนุ่งอยู่ อันนี้แล้วก็เขาสิให้ เขาให้เฮาก็ได้มา เฮาก็ดี สำหรับเฮานะ เฮายอม เฮานะ อีหลี บ่ได้ บ่มี บ่มีคนซอยนะพี่ แม่นแล้วนะ เออ มันเบิดแล้วเฮานะ เขาเพิ่นก็บ่ว่า หมดเขาถ่าย มันมาถ่ายรูปแบบ เออ เขาสิซอยแล้วเด้อ เจาะ ก็ได้ตะกี้ค่ามาเจาะซื่อๆนะ โทรถามเขาเจ้า แพงได๋ 4,000 บัดมาเขาปวดเสพเบิดทุกโรค มันก็ต้องอยู่แล้ว อาการเจ้านะขนาดนี้ เออ นอนดูหน้า เขาระวังอยู่สี่มื้อบาด เขาบ่ได้เมือสี่มื้อ ตั้งแต่วานนี้ให้อีกสามมื้อ อาการดีขึ้นก็ได้เมือ อาการบ่ดีขึ้นก็แต่ว่าอยู่นี่ ต่อไปเรื่อยนะ มันมาฮอดมือเขาเลยเด้ แม่น จนเฮาสิเมือ มันเมือบ่ได้ดอก แต่ว่ามีอีกกระเจ้าแล้วซอยคนของเอฟซี ก็แม่นหั่นแหละ มาคุมื้อเอฟซีก็จักแนวใดก็ต่อ บ่มีแล้ว บอกเลยว่าบ่มีแล้ว แต่ว่าเฮาน่ะยอมโลด อันนั้นเว้าเรื่องเอฟซี เออ ก็บ่ได้ว่า เออ บ่ว่า ข้อยก็บ่ได้ว่านะพี่ แบบว่า เฮาก็บ่ได้ว่าดอกว่า เออ หยังแหละ ก็บ่ได้ว่าแบบว่าเพิ่นบ่ซ่อยแล้วก็มันก็สิทธิ์ของเพิ่นเนาะ อ่ะ แม่น บ่ว่าแหละ สิทธิ์ไผสิทธิ์มัน เอฟซีเอ้ย ไปซ่อยก็ขอบคุณหลายๆ เนาะ ไปซ่อยก็ขอบคุณหลายๆ คุณครับนำสู้ ซ่อยชีวิตคนนี่มันได้บุญเท่าใด ได้บุญหลายกว่าซ่อยแนวอื่นเลย เขาสิได้ยื้อกันไปอีก เขาก็ขอบคุณ ขอบคุณหลายที่สุด เขาก็ดีใจที่สุด ก็บ่ได้คิด เดี๋ยวเขาขึ้น โอ้ ดีใจที่สุด แต่ก็เจาะน้ำออกเลย มันสิระเบิด เกิดอีก 3 มื้อเขาว่าแตก เขา หมอว่า ใครแล้วมันบ่นูนขึ้นไปซะ ปอด มันนูนใส่ปอดแล้วจะพากันอูดกันมื้อนั้น แล้วมันก็สิอยู่บ่ได้บัดนี้ ถ้ามันนูนขึ้นไปเนาะ ว่านั่งกัน เขามาเอากันมาถ่ายกันอยู่นั่นน่ะ ว่าอ้าย เลยไปเจาะเลยเด้อ เขาฝากให้หายแล้วเหรอ ว่าจะดีออกมา เช้ามาก็ดีออกมาเลย แล้วบ่ายโมง ของนาโทรทัศน์นะ กับหมอ หมอว่า เจ้ามาเจาะละเมือโลด แต่จะยินนะ ไปอัน 12 โมงเลยจะมาเด้อ เอาเขาว่าแต่ 10 โมงแล้วมาฮอดแต่พอดีบ่าย 2 บ่าย 2 ไผแนะนำมาในนี้เนาะ เขานั่งเมานั่นแหละ นั่งเขาเมานั่นแหละ นั่งมา แล้วก็นั่งแข้งนั่นแหละ มาแล้วก็มา เขาโทรมาก่อน ก่อนเขาสิมานะ เขาเจ้า เขาก็ถามว่าเจาะน้ำได้บ่ เจาะน้ำในพุงท้องได้บ่ ได้ เขาเจ้า มาโลด เขาเจ้า มา มาแล้วว่า เขาก็นำเลยแม่นบ่ ว่าเขาเจาะเทื่อแรกก็เข็มมันสั้นคัก มันหลุดออก ได้หน่อยเดียวนี่ บัดนี้นะ เขาเจ้าโทรเอาอยู่สวรรค์ลงมา ลงมาใหม่ เข็ม ว่าแทงแล้วเขาก็ไปแหย่ต่อ แหย่น้ำซับ น้ำแล้วก็ซับเตี้ยงออกเป็นเหนียว โอ้ย เคยเห็นทางหมู่บ้านทาง เดี๋ยวเห็นเขาทุกสอง มาแล้วก็เจาะแต่มื้อวานนี่ เจาะคืน ตอนเจาะ บัดนี้รอบค่ำมาก็เจาะ แทงเข้าไปแล้วกุด กุด กุด เออ เผื่อมันสิสอดเข้าไปเนาะ หนังเขาเลย มันน้ำออกมาห้องรูดเลย ติดหนังเขา ติดหนังเขา เจี๊ยกเลย คือเหนียว ลึกกิโลโพดโพลี ขายด่วนก็จะขาย ก็จะได้นี้ราคาเนาะ หมู่กระทุ่มเฮาอะนะ กูบ่ได้เอาแน่ อยากขายรถไถก็บ่ได้ขาย ขายรถไถก็บ่ได้ขาย มาเขามาถามเขาเจ้า เขาเจ้าก็บอกว่าอยู่ห้องนี่ พี่น้องก็สิเก็บภาพบรรยากาศเพียงส่ำนี้ก่อนพี่น้อง มานอนโรงพยาบาลคืนที่สองแล้วมื้อนี้ มื้อแลงก็นอนนี่ นอนจะคืนประมาณจะคืนครับ สิหลายมื้อเติบอยู่ดอก เออ เขาก็ว่างอยู่สี่คืน ทางหมอเขาว่านะ ก็เบิ่งอาการตัวเองหั้นแหละ คันว่าพอสู้ไหวก็กลับเมือพัก มันอาการมันก็สู้ พอสู้ได้ แต่เงินเจ้าที่เสียนะ ก็นั่นแหละ เมือพักอยู่เฮือน ยังดีที่แบบมีผู้ใหญ่ใจดีซ่อยมา